ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. అండి అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం పవర్ట్రాక్ హీరో 50 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఈ యొక్క వెహికల్ అనేది కొత్తదనమాట. కొత్త వెహికల్ ఎవరైనా తీసుకోవాలనుకుంటే సంవత్సరం కూడా కాకుండా ఎవరైనా తీసుకోవాలనుకుంటే ఒకసారి ఈ వీడియో మొత్తం చూడండి. ఈ వీడియో మొత్తం చూసినాక వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా అయితే చెప్తాను. లొకేషన్, ప్రైస్, మోడల్, హెచ్పి మొత్తం డీటెయిల్గా అయితే చెప్తాను కాబట్టి ఒకసారి అయితే ఈ వీడియో మొత్తం చూసినాక వెళ్ళి చెక్ చేసుకోండి. ఈరోజు వచ్చేసి మనకి పవర్ట్రాక్ హీరో 50 అనమాట. ఇది వచ్చేసి 2021 ఎండింగ్ మోడల్ అనమాట. 2021 ఎండింగ్లో అయితే తీసుకోవడం జరిగింది. ఇది జూన్ 7వ తేదీన మనకి రిజిస్టర్ అయితే జరిగిందని అయితే చెప్పడం జరిగింది అనమాట. 2022 జూన్ 7వ తేదీన రిజిస్టర్ అయితే జరిగిందని అయితే చెప్పడం జరిగింది. అంటే 2021 ఎండింగ్ మోడల్ 2021 ఎండింగ్లో అయితే తీసుకోవడం జరిగింది. డిసెంబర్ 31 ఆ మధ్యలో అయితే తీసుకోవడం జరిగింది. జనవరి తర్వాత జూన్ 7వ తేదీన రిజిస్టర్ అయితే జరిగిందనమాట. ఇది వచ్చేసి ఎవరైనా తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. 2022 జూన్ 7వ తేదీన ఈ యొక్క వెహికల్ అనేది రిజిస్టర్ అయితే జరిగిందనమాట. ఒకసారి పేపర్స్ కూడా క్లియర్గా అయితే చెక్ చేసుకోండి. వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి 7,40,000 అనమాట. 7,40,000 ఎందుకు ఇంత ప్రైస్ చెప్పారంటే వెనకాల ఉన్న రోటోవేటర్ కూడా అయితే అమ్మడం జరుగుతుంది. ఇంజిన్, రోటోవేటర్ ఈ రెండు కలిపి అమ్మడం అయితే జరుగుతుంది అనమాట. ట్రాక్టర్, రోటోవేటర్ రెండు కలిపి 7,40,000 అనమాట. ఇది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. మీరు మాట్లాడుకోవచ్చు, కూర్చొని వాడినతో మాట్లాడుకుంటే ఇంకా ప్రైస్ కూడా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఎవరైనా లొకేషన్లో ఉన్న వాళ్ళైతే ఈ యొక్క ట్రాక్టర్, ఈ యొక్క రోటోవేటర్ రెండు కలిపి తీసుకోవాలనుకుంటే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ప్రైస్ గురించి మీరు మాట్లాడుకోవచ్చు కూర్చొని. ఓకేనా ఫ్రెండ్స్, ఇంకా శక్తిమాన్ కంపెనీ సంబంధించిన రోటోవేటర్ అనమాట. ఇది వచ్చేసి శక్తిమాన్ రోటోవేటర్ అనమాట. 48 బ్లేడ్లు అయితే ఉంటాయని అయితే చెప్పడం జరుగుతుంది. వాటర్ అనేది ఎవరైనా తీసుకునే వాళ్ళు 48 బ్లేడ్లు ఉన్న రోటోవేటర్ తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ పల్నాడు డిస్టిక్లో అయితే ఉందన్నమాట. ఇది ఆంధ్రప్రదేశ్ పల్నాడు డిస్టిక్లో వెహికల్ అయితే ఉందన్నమాట. ఇంతకుముందు గుంటూరు డిస్టిక్లో ఉండేది, కానీ ఇప్పుడు విడిపోయినాక పల్నాడు డిస్టిక్లోకి అయితే వచ్చింది కాబట్టి పల్నాడు డిస్టిక్లో అయితే ఉందన్నమాట. ఎవరైనా నికరకల్లు అనే మండలంలో దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఈ వీడియోలో చెప్పాలనుకున్నది ఈ వీడియో ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఈ యొక్క వెహికల్ సంబంధించిన ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు, 100% ఒక టైర్స్ అయితే ఉన్నాయి, ఎలాంటి ప్రాబ్లం లేదు. కొత్త వెహికల్ కాబట్టి మీరు కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. మెకానిక్ కూడా అయితే చూపించండి. ఏమైనా రిపేర్స్ ఉంటే దాన్ని బట్టి మీరు ఇంకా మాట్లాడుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది ఈ వీడియో ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఇలాంటి మరిన్ని ఇంకా కొత్త వెహికల్స్ కానీ పాత వెహికల్స్ కానీ తక్కువ ధరలో కానీ తీసుకురావడం అయితే జరుగుతుంది మన ఛానల్లో. మిస్ కాకుండా డైలీ ఫాలో అవుతుంటే మీకు మంచి మంచి వెహికల్స్ అనేది తీసుకురావడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది ఇంకా నెక్స్ట్ వీడియోకి వెళ్దాం. ఈ వీడియో కింద టైటిల్ నెంబర్ అయితే ఉంటుంది. అలాగే మీ దగ్గర ఏమైనా వెహికల్స్ అమ్మాలనుకుంటే ఈ విధంగా మన ఛానల్లో వెహికల్ ప్రకటించాలనుకుంటే ఫొటోస్, డీటెయిల్స్ వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. నెక్స్ట్ వీడియోకి వెళ్దాం. అంతవరకు జై హింద్.